ఉపాధ్యాయులందరికీ నా నమస్కారాలు. నా పేరు గాలి వెంకటేశ్వరరావు, అడ్వకేట్ని. నేను కృష్ణా గుంటూరు ఉపాధ్యాయ శాసన మండలి నుంచి పోటీ చేస్తున్నాను. జనసేన పార్టీ మద్దతుతో ఈ పోటీలోకి రావడం జరిగింది. ఏదైతే ఇవాళ ఈ ఉపాధ్యాయ లోకం సమస్యలతో ఎదుర్కొంటుందో ఆ సమస్యల పట్ల చిత్తశుద్ధితో పోరాడి వాటి పరిష్కారానికి ముందుండి పోరాడతామని చెప్పేసి మేము ఈ ఉపాధ్యాయ లోకానికి హామీ ఇస్తున్నాను. అదేవిధంగా ప్రస్తుత గవర్నమెంట్ వచ్చిన దగ్గర నుంచి కూడా ఉపాధ్యాయులపై పని ఒత్తిడి భారం పెరిగిపోయి వారు ఉపాధ్యాయేతర పనులు చేయాల్సి వస్తుంది తప్పితే ఉపాధ్యాయులుగా పిల్లలకి పాఠాలు చెప్పాల్సిన పని పక్కన పెట్టి స్కూల్ బిల్డింగ్స్ కట్టించడం దగ్గర నుంచి, బాత్రూమ్లు కడగటం దగ్గర నుంచి, మధ్యాహ్నం పిల్లలకి భోజనాలు పెట్టే దగ్గర నుంచి సాయంత్రం తలుపులు కూడా వాళ్లే వేసుకుని వెళ్లాల్సి వస్తుందని చాలా మంది ఉపాధ్యాయులు మాకు చెప్పడం జరిగింది. ఇలాంటి సమస్యలన్నింటినీ మేము ముఖ్యమంత్రి గారి దృష్టికి తీసుకెళ్లి తక్షణమే పరిష్కరించి ఉపాధ్యాయులు అంటే పిల్లలకు పాఠాలు చెప్పడం వరకే అనే విధంగా మేము వారి తరఫున ఆ సమస్యను పరిష్కరిస్తామని చెప్పేసి మీ అందరికీ నమస్పూర్వకంగా